শুটিং দেখতে দর্শকের ভিড়। চলো, নেক্সট সিন আও, নেক্সট সিন লাগাও। দেখবা, মজা লাগবো, লগে থাকো। ও কইছইন, তাইন কইছইন, আরে ভিডিওত খালি তান হনা কানা মাইলে অইবো। আর ওখান তান বোম্বাই যাইতো। না, না, আমরা ভালো কথা ভিউয়ার্স। বোম্বাই যায়, আপনার দুবাই যাইবো। কিন্তু আপনারা যারা তান হনা পাইবা, আবার ঘুরিয়ে দিলেন জানি। দুনিয়ার মুর হইতো গিয়া। আমরা তাল গাছর তাল। ও, আমরা রিঙ্কু দা অইলো তান বন্ধনও চাকরি পাইছইন, বুঝছো না নি? আইমু, সবরে সাথে আইমু। বাড়ি, বাড়ি আইয়া। বাড়িত কেউ আছইন নি? বাড়িত কেউ নাই নি? এ? ও, আমি ইউটিউব আলি সাব। আপনে ধরো যেন, ও যেন, জিওর, নাগর বাড়ি, কিতার বারিন্দা? ঘরর বারিন্দা যেন। ও সাই। আমরা দোয়া রুমর ভিডিও কি বানাইতাম আরে। তাইন কইন, ইউটিউব আলি সাব কিতার লাগি আইছো? ও না, আমরা করি আতে, হ্যাঁ? ওই বই না। আয়, ওই বই, ওই বই। না, কিন্তু ই বাড়ি ছাড়া না নি। অন্য বাড়ি অইলে ভালা। পুরা ফাইতে লাগে বাড়ি। বাক্কা লম্বা টাইম ব্যবহার করো। ইয়া আল্লাহ রে, ভাই, যাইয়ার খালি কুটি কুটি হুরতাইন করো, ইয়া দৌড়াইতরা, হ্যাঁ? তুমরা খাইয়া কাম নাই নি, কছাইন? হুরতাই এমনে ভালা আছইন, একটা হুরতাই সিন আরম্ভ অইয়ারলে মাতইন না। আসসালামু আলাইকুম। আপনে কিলা? ও, আমরার চেয়ারম্যান সাব আইছইন। Cooperative chairman. Chairman সাবর বাড়িত আমরা শুটিং আইছি। কানো গেছলায়? আমি গেছলাম গিয়া নিলাম বাজার। আচ্ছা। ধন্যবাদ সারা বরাক কণ্ঠর পরিবারও যারা আছো, সবরে ধন্যবাদ। যে আমরা গ্রাম অঞ্চলো একটা শুটিং করছো, মানে যাতে আমরা আপনারার কাছ থেকে খুব ভালা নাটক আশা করি আর। ঠিক আছে, ঠিক আছে। যাক। দোয়া করবো। আমরাও আপনারে ধন্যবাদ জানাই, আর বহুত সাহায্য সহযোগিতা এখানে পাই, আর বহুত জিনিস লাগে নাটক করতে সময়, ঘর লাগে, চেয়ার লাগে, ইত্যাদি লাগে। আমরা বরাক কণ্ঠর পক্ষ থেকে আপনারে ধন্যবাদ। শুকুরদা চা খারায়নি? ওই, ওই, কিতা করতা? ও, চা খাইয়া। খাও, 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 চা খাও। দুধর চা। একটা দুর্ভাগ্য, এখন পর্যন্ত আমি ক্যামেরার সামনে আইতে পারলাম না। আঙ্গুল দিমু তোমারে এখন। ক্যামেরার সামনে আইবা। শুকুর কি জিনিস চিনবায় আইজ। আইজ তার বাস আনানি হইতো না। আজকে নাটক এগু বড় মজার। কি জিনিস চিনবায়। শুকুরে শুকুর। আসসালামু আলাইকুম। আইসলাম আমার জিজুর ঘরো, পরে আমরা গেলাম, দেখে খুব ভালা লাগে। ইভেন আগেও দেখছি তার ভিডিও উডিও বরাক কণ্ঠর, বেজান ভালা লাগছে। আপনারাও দেখবেন, আমারও সিন একটা শর্টও আমি ঢুকছি একলা সিনও, আপনারাও দেখবেন। আমিও ইন্তজার করি আর আমার সিনটা দেখার লাগি। Thank you. ও যে বন্ধনর স্যার যেইন আসলা, আমরা নাটকও আরি পাইবা একজন বন্ধনর স্যার। অবশ্য অন্ত নাটকর আগে আপনারা ব্লগ দেখিলিবা, এর লাগিয়া কইয়ার। ও তান বাসাত আইছি আমরা, তান নাম অইলো রিঙ্কু দা। বর্তমানে তান বাসাত তান ঘরো আইছি। মানে এনে খুব এসি উসি লাগাই আর খুব বেশি ভালা লাগে। আর আমরা মানে খুব হেরান অইয়া আইছি, আর রুদ্র খুব বেশি দের। এখন আইয়া তান ঘরো একটু রেস্ট নিয়ার, জলুল খাইমু, আর একটু সময় বইমু, আর অনো আরো শর্ট সিন একটা লইমু। আর আগামী শুক্রবারে আপনারা নাটক দেখবা, নাটকো নতুন নতুন কিছু অভিনেতা অকল আছইন। আর আমরার রিঙ্কুদার শালা ছোট একজন আছইন, তান খুব মানে আমরার খুব বড় বিগ ফ্যান আরি বরাক কণ্ঠর। খুব ইচ্ছা আছিল একদিন বরাক কণ্ঠর লগে নাটক করার, তো আজকে ইটা তান ইচ্ছাটা পুরা অইছে। আমার আব্দুল উদয় কুতু আমার পুরা ধরি, তো তাই পুরা। ওলা অবস্থা অইছে না? ধরছো নি? ধরছো নি? তান ধরতে নাই লোক, তান নাম অইলো আব্দুল হক। আমার হালত বড় খারাপ আইজ, এত গরম। আর এখন আইছি আমরা আরো ধরতে নাই কোনো লোক, তার নাম আমার আব্দুল হক। জাহির আলম সাহেব যেন রিঙ্কুদার ঘরো আইছি। আর ঠান্ডা ঠান্ডা লাগের তো। এখন ঘরো এসি উসি লাগাই। ওই পানি দেও না। ও আরাম পাইয়া হুতিছি। খুব মজার নাটক আইজ শুটিং করো। আশা দুই এক দিনর ভিতরে শুটিং পুরা অই যিবো। আপনার আগামী শুক্রবারে পাইবা। কিছু খেয়াল করি দেখবা। আর কিছু অন্যরেও দিবা, লিংক পাঠাইয়া যে সাবস্ক্রাইব করলে। আমরা বড় কষ্ট করি দেখইন, গরমে পুরা হালত শেষ। আর অত কষ্ট করি আপনারা মনোরঞ্জনর লাগি আমরা অত কষ্ট করি, আর যদি আপনারা সামান্য করইন না। ইয়, বেশ বেশ করি সাবস্ক্রাইব করবা। হ্যাঁ, সাবস্ক্রাইব। না, না, সাবস্ক্রাইব, সাবস্ক্রাইব। কিতা কইন তারে? সাবস্ক্রাইব। সাব্বাস না বে, সাবস্ক্রাইব নি কও। আচ্ছা, অখান করবা, বুঝছো নি? তা সাত সমুদ্র তেরো নদীর ওপারর ভাষা, বুঝছইন না নি? তা মুখো আইতে সময় বাজু খাইয়া, সিরিয়া লইয়া আয়। করো কিছু। আপনার গরু আছে তো। ঠান্ডা পানি খাও, ঠান্ডা। ও, দিও রে বা। আসসালামু আলাইকুম। ডাইরেক্টর সাহেব, পানি খাও। আও, জি। দেখো, কত হয়ে গেছে, কত, আবার ঠান্ডা পানি খাও। হ্যাঁ? কত হয়ে গেছে? বোতলও আছে, বোতল তো না খাওয়া। জি। আসলে তো আমি ঠান্ডা পানি খাই না। বুধবাই আমার ক্ষতি করে ঠান্ডা পানি খাইয়া। আমরা বৌদির শুকরিয়া আদায় করিয়ার। আল্লাহ তান হায়াত দেউক্কা। বেশ করি বাঁচউক্কা, মনর আশা পুরা করউক্কা। বড় ঠান্ডা জল, ঠান্ডা রুম, ঠান্ডা সব কিছু। দোয়া দিলাম ভাবি। আসসালামু আলাইকুম। ই যে নাটক আমরা আপলোড দিমু আগামী শুক্রবারে, ই নাটকর নাম অইবো ভাই বড় ধন, মানে ভাই বড় ধন। আর প্রায় বাক্কা কদিন আগে আমরা একটা নাটক বানাইছি, নাটকো আমরা একটা গান ইউজ করছিলাম, গান এগুলো অন্যর গাওয়া অইতো পারে, ভাই বড় ধন রক্তের বাঁধন কইয়া। সো অউ ভাই বড় ধন আর। তো নাটকটা উপরে কমপ্লিট ভাইয়াইন্তর উপরে ডিপেন্ড থাকবো। নাটকটা বহুত মজা অইছে, আপনারা দেখবা, হাসিবা, কান্দিবা, দেওতাও। আর লগে এগুত কিছু আমরার গাঁওর বেড়াছেড়া সুদ, সুদখুরর কাহানি কিছু আছে, তো ওটাও থাকবো। আর আরেকটা কথা অইছে গিয়া, আমরা যে নাটক ছাড়ি, আমরা প্রত্যেকটা নাটক যদি আমরা সিরিয়াল ওয়াইজ বানাইতাম, তে 8-10টা, 20টা, 15টা এপিসোড থাকলো অনে, তাও 40-50 মিনিটর। কিন্তু আমরা কিতা করি, প্রত্যেকটা নাটক আর কাটিয়া শর্ট করিয়া অনেক সিন কমাইয়া এরপরে নাটকটা আনিয়া 30-35 মিনিট, 40 মিনিট করি। সো আপনারা কইবা সিরিয়াল টাইপ নাটক দেখতা নি, যদি কইন তে আমরা মানে এক একটা নাটকরে আমরা লম্বা করিয়া 2-3 সপ্তাহ, 4 সপ্তাহ আপলোড দেওয়ার চেষ্টা করমু। তাও এক একটা নাটক পুরা 4-5 ঘন্টা থাকবো, কাটি কাটি পার্ট পার্ট করি দিমু। আর রিসেন্টলি যে নাটক একটা ছাড়া অইছিল, ই নাটকর নাম আছলো কুন ফুয়া বালা। সো কুন ফুয়া বালা নাটক এগুত বহুত সুন্দর সুন্দর কমেন্ট করছইন আপনারা, বহুত তারিফ করছইন। সো আপনারার কমেন্ট, আপনারার তারিফ আমরা অন্য একটা নাটক বানাইতে গিয়া উৎসাহিত অই। সো আপনারা যে খালি তারিফ করতা ইলা নায়, যদি বালা অয় তে তারিফ করবা, আর যদি বাদ অয় তে গিল্লা করবা, অসুবিধা নাই। আমরা নেক্সট নাটক বালা করি করার চেষ্টা করমু। যেমন গেছে একটা নাটক আমরা ছাড়ছিলাম, আমরা পুরা আসি আছলো, ডাক্তারি নাটক যেগু আছলো। তো ই নাটকো আপনারা কইছইন যে নাটক কিছু বালা অইছে না, কিছু কমেন্ট আইছে, আর কিছু কিছু মানষে কমেন্ট করছইন খুব বালা অইছে। সো আমরা এখান থাকি একটা জিনিস বুঝতে পারছি যে আমরার নাটক যারা দেখইন এরা সব অইলা গিয়া এডুকেটেড পারসন বা বালা বালা মানুষ, উচ্চ লেভেলর মানুষ। সো তাইন তাইন আসি ইতা বেশ পছন্দ করইন না, শিক্ষণীয় নাটক বা সমাজ উপকৃত যেটা নাটকে ওটা নাটক পছন্দ করইন। সো ওটার লাগি আমরা এখন বেশিরভাগ আমরা ফোকাস করিয়ার ওটা টাইপর নাটকো। আমরার নাটকো এখন আসা আসি ইটা একটু কম থাকবো। তো আপনারা খেয়াল করি দেখবা আর শেয়ার করবা, বুঝছইন না নি? আপনারা যদি শেয়ার করইন, তে এবারে আমরা নাটক বানাইতে উৎসাহিত অইমু বা নাটক আমরা আরও বেশ বেশ বানানোর চেষ্টা করমু ইনশাল্লাহ। আর লাস্ট কথা অইছে গিয়া আপনারা দোয়া করবা আমরার লগে। আর নেক্সট শুক্রবার গুলোকে অপেক্ষাত থাকইন, নাটক আইবো ইনশাল্লাহ। আর আজকের লাগি অতটুকু থাকুক। আসসালামু আলাইকুম।